తెలివి తక్కువ కోరిక. ఒకసారేమో ఓ సింహం ఓ అందమైన అమ్మాయిని ప్రేమించింది. అంతేకాదు ఆ అమ్మాయిని పెళ్లి చేసుకుంటానని ఆ అమ్మాయి తల్లిదండ్రులకి చెప్పింది. కాని వాళ్ళకి సింహానికి తమ అందమైన ముద్దుల కూతుర్నిచ్చి పెళ్లి చేయటం ఇష్టమే లేదు. అలా ఇష్టం లేదని చెప్తే సింహానికి కోపం వస్తుందిగా. కాబట్టి ఒక్క క్షణం ఆలోచించి ఆ అమ్మాయి తండ్రి సింహంతో ఇలా అన్నాడు: మీలాంటి గొప్పవారు మా అమ్మాయిని వివాహం చేసుకుంటానంటే మీరు మాకు ఎంత గౌరవాన్ని, ఎంత విలువని ఇస్తున్నారో మాకు అర్థమైంది. కానీ మా అమ్మాయి చిన్న పిల్ల, పైగా చాలా నాజుకైన పిల్ల. మీరు మా అమ్మాయి మీద అంతులేని ప్రేమ చూపించే సమయంలో దాని లేత శరీరానికి గాయాలు అవుతాయేమోనని మా భయం. అందుకే మీ కాలిపంజాలకు ఉన్న గోళ్ళని, నోటిలో ఉన్న పదునైన పళ్ళు, కూరల్ని తీయించేస్తే మేము ఈ పెళ్లికి సంతోషంగా ఒప్పుకుంటాం. సింహానికి ఆ అమ్మాయంటే చాలా చాలా ప్రేమ. కాబట్టి అది తన పంజాకున్న గోళ్లన్నీ కత్తిరించేసింది. అలాగే నోటిలో ఉన్న పళ్ళని, కూరల్ని వెంటనే పీకించేసింది. తర్వాతది సంతోషంగా కులాసాగా గంతులేసుకుంటూ ఆ అమ్మాయి ఇంటికి వెళ్ళింది. అమ్మాయి, ఆమె తల్లిదండ్రులు సింహాన్ని చూసి విరగబడి నవ్వారు. ఇప్పుడు సింహానికి పళ్ళు, కూరలు, గోళ్ళు ఏమీ లేవు. కాబట్టి అది వాళ్ళని ఏమీ చేయలేదుగా. అందుకని వాళ్ళు దాన్ని దుడ్డు కర్రలతో చితక్కొట్టారు. అందుకే ఈడుజోడు లేకుండా తెలివి తక్కువగా ప్రేమించకూడదు.